이거 의자 전환되는 거죠? 얘만 돌아가요. 얘만 들어가요? 다른 건 안 들어가고요? 이게 가격이 얼마예요? 1억 4,800. 여기 4,800. 부가세 포함이야? 예.
그거 안 보입니까? 네. 얼굴 나와도 되시죠? 좀 주이소. 아유, 홍보하시는 건데. 이 캠핑은 몇 인승이에요? 3인승이요? 그럼 저게 변환하는 거죠? 예? 이 변환하는 거죠? 변환하는 거 보여드릴게요. 네. 그래, 오토바이도 실으시고. 아, 누워서 보시면 돼요. 네. 자, 신상으로 바뀌었죠. 사람 10명 올라가도 문제 없어요. 자, 이 무게는 벨트로 견뎌내는 게 아니고, 벨트는 그냥 올라갔다 내려갔다 이렇게 하는 거고, 그 밑에 여기는 철 프레임으로 칠해요. 철 자재로 만들었어요. 이 나무 모양을 냈을 뿐이지. 자, 이 폭이 1850. 사람이 머리를 이쪽으로 두고 이렇게 놓고, 또 요거는 1500, 한 3사람 정도 놓고, 요거는 수납 공간도 있고, 좌우측. 자, 요놈이 평상시에 화물용으로 뭐 짐을 좀 싣거나 이럴 때는 이걸 쭉 내버릴 수 있어요. 아예. 요거만 4개를 하면은, 간단하게 요거만 하면은 전체를 다 들어낼 수 있어요. 짐은 있고 이것도 라이트 싸죠. 요즘 경쟁이 치열해가지고. 이거 보시면 알겠어요. 이거 주무실 때는 이렇게 샤워실 바닥인데 주무실 때는 저 바닥 난방이 가능하기 때문에 여기서 머리를 이쪽에 두고 모기장 문 열어놓고 모기장을 치면, 그리고 여기에 식탁으로 맞춰요. 식탁으로 맞출 때는 더 높여다가 더 높여주세요. 사람이 자동 주게 올라갑니다. 이래갖고 요거 위아래로 수납할 수 있어요. 해버렸어. 샤워를 하실 때는 샤워 매수 바로 밑으로 바로 빠져나가요. 샤워.
싱크대를 좀 작아가지고. 좀 작시해. 네, 작아가지고 이걸 모조 모조시. 그런 것도 그래서 괜찮네. 음식에가 요 놓고. 그런 것도 괜찮네. 이건 냉장고 몇 리터예요? 30, 빗이요? 12분. 자, 여기도, 자, 안팎에서 지금 양념장을 쓸 수 있도록. 자, 요거를 갈게 되면은, 내부형 되고. 그리고 요 12V, 20V를 설정으로 만든다. 이게 3인승이죠? 네. 이동 사무실요? 이동 사무실. 네. 그리고 자, 중중에는 요놈이 이 가지고 어디에 설치가 되느냐 하면은 이라도 뭐 덜거치니까 안 덜거치고 저기 이제 얘를 놓고 바다를 이제 딱 보고 가산이 안 먹어. 저희들은 이제 뭐냐면은 이제 가족이 스트레스가 12세인데 좁아요. 엄마 엄마 이거 마이크랑 TV 붙여잖아. 15인승 15인승 들어가요. 4인 4인까지 전자리 얼굴 나와도 되지? 안 돼? 얼굴 나오면 안 돼? 상관없어? 얼굴이 이뻐서 나와도 괜찮을 것 같은데? 이정 보통을 할 수 있다. 이정 보통을 할 수 있다. 이정 과정 가는 야, 이정 보통. 이게 적혀 있는데 왜? 아이고야, 너무 크다. 가보자. 여기 적혀 있어. 이정 가능. 그래도 와, 네. 카드 만들 때 이정 보통. 그때부터 이제 이종 보통이 가능하게 됐어요. 이종 보통은 아마 9인승이면 그 정도 이상은 보통이 안 돼요. 그러면 15인승.
그 다음날까지 오전 중으로 입고해 주시면 돼요. 네, 10만 원. 네, 알겠습니다. 네, 네, 저한테 전화 주시고, 네, 제가 여기 멕시코 여동 그거 아직 해드릴게요. 아니, 김해로 가지고 오세요. 김해로. 네, 김해 거기 상동에 아파트 주소랑 알려드릴게요. 네, 아직
얼굴 나오셔도 되시죠? 아, 이렇게 고개 돌려보세요. 나오면 안 돼요? 이 도요타 거죠? 네. 이게 몇 인승이에요? 이게 6인승이에요. 아, 6인승? 네네. 그래가지고 이제 잠자는 공간도 6인승 정도는 이제 잠들 수 있고. 이게 여기 앞에 거기 배 변환되는 거죠, 여기가? 여기 변환되고. 네네. 이렇게 해가지고 하면 변화는. 그리고 이게 수전이고 이거 저거 차만 들어와서 저거 국내 제작이죠? 아니요, 이거는 한국에서 판매하진 않고요. 네. 그 이제 일본에서 이제 이런 캠핑카가 있다 아. 정도로 전시 목적으로 그냥 아. 가지고 온 차이기 때문에 아, 따로 판매하진 않습니다. 난 또 이게 또 판매한다고. 나도 일본 갔을 때 이 차를 봤어요. 근데 일본 차들은 가스 시설이 안 돼 있을 건데, 걔들은. 걔들은 가스 자체가 저 호응이 안 되더라고, 그러니까. 일단 뭐 가스 부분은 잘 모르겠는데 일단 바닥 같은 경우는 난방으로 돼 있고요. 이 바닥 지금 여기 있는 이거 바닥이 바닥 난방? 네, 난방이고요. 그러면 일본 거 그대로 들어온 거예요, 이게? 그렇죠. 지금 일본에서 실사용하고 있는 제품을 이렇게 들어서 아, 그래. 네. 뭐 요게 화장실이죠? 이 정도면 일본 차 중에서 상당히 큰 주에 가는 건데, 이게. 걔들은 이제 이렇게 보니까 엄청 작더라고 보니까, 캠핑카가. 이 정도면은 걔들 축에서는 좀 큰 축에 들어가는 것 같아요, 이거는. 얼굴 나오면 10 안 되죠? 이게 정식 판매하는 건 아니죠? 네네. 이건 그냥 전시용 차량. 아, 일본 도요타 거. 얼굴 나오면 또 홍보 싹할 건데. 이거 3인승이에요? 아니요, 5인승. 5인승이에요? 5인승이면, 아, 저기 있구나. 네. 앞좌석에 3명, 네, 그리고 뒷좌석에 여기 그렇게. 아, 요게 두 명? 네. 어. 여기는. 여기도 있는데? 안전벨트가? 아, 네. 여기도 탈 수는 있죠. 네, 이거 내리고, 이제 여기를 베드로 써요. 그러면 안전벨트가 하나, 둘, 세 개? 그럼 6인승 아니에요? 이게 저거 안전벨트가 있는데 인승이 되는데, 이게? 그냥 이제 본인 하시기에 따라서. 아, 아니, 그게 아니라, 애초에 등록될 때 인호수가 따로 있어요. 아, 네, 5, 6인승이라고 하셨어요. 아, 그러면 6인승 맞아요. 이쁜 얼굴 나오면 더 좋을 건데. 얘들 건 좀 아기자기해. 맞아요. 공간 활용을 잘하잖아요. 근데 우리나라 생각하기에는 좀 응? 스타일과 좀 약간 거리가 있어요. 갭이 있어. 우리나라 사람들은 약간 모던하고 시원시원한 거 좋아해요. 좀 더 깔끔하고 응? 좀 화려한 걸 좀 아주 좋아하죠. 저게 좀 차대.
이게 몇 인승이에요? 5인승. 이거 저거 국내 판매용은 아니죠? 네, 판매용. 잘 나왔네. 또 저거 틀이네. 우리나라에 저 캠핑하라. 이게 실 가격이 얼마예요? 지금 저희가 판매 제품이 아니라서. 아니 그래도 저 그 외국에서 판매할 가격이 있을 거 아니에요? 그래도 수입할 때 가격이 달라질 수 있어서 저희가 말씀드리긴 좋아요. 인장되고 이게 모델이 디젤이 휘발유예요? 상세 설명을 어. 가서 그래요? 여기 하던 실이죠? 제가 열어드릴게요. 제가 열어. 제가 지금 저 시제품이요. 열어드리면 될까요? 예. 이게 몇 인승이라 했죠? 5인승이신데 아. 주무시는 거 4분까지 들어가죠. 이게 가스레인지죠? 여기. 네. 여기는 오븐이고. 이거 운전석을 다 돌리는 거고. 여기가 좀 좋네. 여기가 카라반 분위기가 나는데, 여기가.